ไปไปไอ้ทำไมบ้องทำไมก่อนบ้องมันบ้องใส่ก่อนประกาศแม่ปนก่อนนะบ้องแม่ปนก่อนนะบ้องก่อนนี่เตียนบ้านมาตาบ้องช่วยพี่แจ๊คก่อนในชั่วโมงที่ได้บ้องก่อนชั่วโมงจำจันทร์เธอบ้องจันทร์ขาดอยู่บ้านบ้องก่อนก่อนเมียบ้องมาเนี่ยบ้องได้ยังบ้องก่อนมาเนี่ยบ้องเล่นก่อนก่อนไปเนี่ยก่อนไปเนี่ยแอร์ให้ก่อนไม่ต้องบ่อยบ้องก่อนไม่ต้องบ่อยได้บ้องไหมก่อนเธอกล้ากระโดดหอนบ้องหอนบ้องหอนบ้องแต่คนบ้าเราเยอะกันเลยบ่าประมิตรได้ได้ยมตามดานรอการផ្សាយរបស់เพจ Post News บ่ามุ่นนี่บันติกโครงการงี้เยอะខ្ញុំក៏បានไลน์ให้เลือกที่2เลือกที่1ម្ដងដែរบ่าเลือกที่1ម្ដងហើយដែលករណីគ្រោះថ្នាក់ចរាចរណ៍บ่าបណ្ដាលឲ្យបុរសម្នាក់ស្លាប់บ่าស្លាប់នៅតាមបណ្ដោយផ្លូវបរិសន្តិភាពតាមបណ្ដោយផ្លូវ30ម៉ែត្រក្នុងសង្កាត់ចោមចៅទី2ខណ្ឌពោធិ៍សែនជ័យរាជធានីពេញឥឡូវគណៈពេលនេះគឺសាច់ញាតិជនរងគ្រោះបានមកដល់ទៅជាប្អូនបង្កើតរបស់ជនរងគ្រោះបាទប្អូនបង្កើតរបស់ជនរងគ្រោះទៅប្អូនកើតក៏បងអូនបងចំណងមួយអូនអូនបកកើតដែរបាទប្រជាជនឥឡូវប្អូនបង្កើតរបស់ជនរងគ្រោះបានមករង់តាំងលើកំពុងតែត្រហូយំអាណិតបាទសាកសពជនរងគ្រោះដែលត្រូវជាបងបង្កើតរបស់គាត់បាទអូនស្រីបង្កើតរបស់ជនរងគ្រោះបានមកដល់ហើយបានលឺសំឡេងបាទសម្រែកត្រហូយំនេះបាទសំឡេងគាត់ទៅបាទពិតជាអាណិតសោមែនតើបាទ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 ប្រជាជនខ្ញុំសូមបញ្ជាក់កាលនេះកើតហេតុតាំងពីព្រឹកមិញមកម៉ោងប្រហែលជា7ជាងព្រឹកបាននៅតាមបណ្ដាផ្លូវ30ម៉ែត្រក្នុងទឹកដីសង្កាត់ចោមចៅទី2ខណ្ឌពោធិ៍សែនជ័យរាជធានីពេញនៅតាមដៅម្ដុំនឹងបរិយាសន្តិភាព2បាទម្ដាលឲ្យបរិសម្នាក់ស្លាប់ហើយយើងអត់ទាន់មានប្រភពណាបញ្ជាក់ថារថយន្តម៉ាកអីថារថយន្តនឹងបុកហើយគឺរត់ប៉ុន្តែយើងមិនទាន់ស្គាល់ថារថយន្តនឹងម៉ាកអីផិនភីអីទេឥឡូវគណៈពេលនេះត្រឹមពេលម៉ោង 9:20 នាទីព្រឹកនេះគឺរកសាច់ញាតិរបស់ជនរងគ្រោះហើយប៉ុន្តែសាច់ញាតិជនរងគ្រោះមកនោះគឺត្រូវជាប្អូនស្រីបង្កើតរបស់ជនរងគ្រោះទេហើយនៅប្រពន្ធរបស់ជនរងគ្រោះនឹងធ្វើដំណើរមកតាមក្រោយបន្តបន្តទៀតបាទហើយលើកំពុងតែត្រហូយំអណិតសាកសពបាទដែលត្រូវជាបងបង្កើតរបស់គាត់កំពុងតែត្រហូយំអណិតទៅមែនតើបាទមានរឿងអ្វីបងមានរឿងករណីគ្រោះថ្នាក់ចរាចរណ៍បាទឥឡូវក្រុមការងារយើងឡាយនេះឡាយលើកទី2បាទឡាយលើកទី2ឥឡូវនេះគណៈពេលនេះសាច់ញាតិបានមកដល់កាលកលើទៅជាប្អូនស្រីបង្កើតរបស់ជនរងគ្រោះហើយតាមប្រភពព័ត៌មានបានទទួលបានពីសាច់ញាតិបានបញ្ជាក់ថាជនរងគ្រោះនោះមានប្រពន្ធមានកូនចំនួន3នាក់ហើយធ្វើការនៅក្រុមហ៊ុនឯកជនមួយកន្លែងបាទមួយកន្លែងបាទបាទបាទខ្ញុំសូមបញ្ជាក់ករណីនេះកើតហេតុតាំងពីព្រឹកបាទថ្ងៃទី18បាទខែកញ្ញាឆ្នាំ2021ស្ថិតនៅតាមបណ្ដាផ្លូវ30ម៉ែត្រក្នុងសង្កាត់ចោមចៅទី2បាទខណ្ឌពោធិ៍សែនជ័យរាជធានីពេញបណ្ដាលឲ្យបារម្ភម្នាក់ស្លាប់បាទហើយគាត់ជិះម៉ូតូមកកុកគីក៏ពីឲ្យមិនដឹងជារថយន្តម៉ាកអីទេបុកគាត់ថារថគេខ្លួនបាត់ស្មៅរថយន្តហ្នឹងរថយន្តបាទអានេះគ្រាន់តែជាព័ត៌មានបឋមទេបាទហើយគណៈពេលនេះគឺសាច់ញាតិជនរងគ្រោះដែលត្រូវជាប្អូនស្រីបាទប្អូនស្រីបង្កើតរបស់ជនរងគ្រោះបានមកដល់តាំងលើកំពុងតែត្រហូយំបាទអោបសពដែលត្រូវជាបងបង្កើតរបស់ជនរងគ្រោះរថយន្តបាទហើយជនរងគ្រោះមានប្រពន្ធមានកូនចំនួន3នាក់ហើយរងថ្ងៃគាត់មានមុខរបរធ្វើការនៅក្រុមហ៊ុនឯកជនមួយកន្លែងរថយន្តបាទហើយសូមមកជួយแชร์ដើម្បីចូលរួមបាទរំលែកទុកដល់ជនដល់សាច់ញាតិជនរងគ្រោះផងរថយន្តបាទបាទជនរងគ្រោះបងជនរងគ្រោះគាត់ទេបងជនរងគ្រោះចំចន្ទថាគាត់មានអាយុហើយប៉ុន្មានបង30ឆ្នាំហើយ30ឆ្នាំប្រៃខ្សែបង40ហើយគាត់ក៏មានរូបអី Facebook ហ្នឹងគាត់មានទេបងបងប្រហែលមានសុំបន្តិចបានទេបងហើយពួកប៉ាគាត់ស្គាល់ហើយគាត់អាចទៅចូលប៉ុនអញ្ចឹងណាចូលប៉ុនរួមបងប្រហែល97ចំយ៉ាងណាជនគ្រោះចំយ៉ាងណាបងបាទបណ្ដាមកពីគាត់ឆ្លងយោគាត់នេះឯងបងយោនេះឯងមានទេជាមួយនឹងរថយន្តបាទពីរថយន្តឡើងផ្លូវតាមជាមួយនឹងរថយន្តក៏បណ្ដាឲ្យបាទអាយុគាត់40ឆ្នាំគាត់បងឯងបាទប្រជាជនដែលកំលើកំពុងតែបាទប្អូនស្រីបង្កើតរបស់ជនរងគ្រោះបាទកំពុងតែត្រហូយំបាទអោបសពបាទបងបង្កើតទីសម្លាញ់របស់គាត់បាទជនរងគ្រោះមានឈ្មោះចឹមចន្ទថាបាទចឹមចន្ទថាគាត់ហេតុរសាគាត់ហ្នឹងរសាក៏បានអត់ទេរសាក៏បានខ្ញុំចឹមយកអាមួយអាម្លឹកមួយអត់ពីរអ្នកមកពីលើបាទខ្ញុំខំបាន
ลยฮะนี่ทะเลนี่เลยนี่นั่งกันนั่งกันนี่ฟังต้องมีโต๊ะเลยใบยำมันได้ชูแบบนี้เลยมีนมีโต๊ะนั่นนี่บ่าประชนมาอะไรขณะไปได้คือมีนสั่งเยอะประชนโดนครูบานมาลองตั้งเลยไอ้บ่าใช่ไอ้บองมันใช่ไหมอัดมีน้องไปบอกเขาอย่างวันนี้บ้านเราบ้านเราอัดมีอินเทอร์เน็ตของเราบ้านจุดดอกครัวสมมติถ้าจมจันท่าบ้านมีอายุประหารประหารชีสายสับชน้ำมีนโกนจุดนู้นไปเนี่ยไอ้ก้อนมีสกนัดนะบองสกนัดก้อนว่าไงก็แดกกระโปดเลยแล้วสกก็ได้บองสกไปเนื้อบองสกเสียเนื้อกระโปดแต่กระโปดว่าไงมันแทะก้อนกับมันมาซูดได้ไหมจะเลยแม่ชัดได้เธอบอลหน้ามันแทะก้อนกับมันซูดได้เนี่ยมันแทะก้อนอะไรเนี่ยนักเธอตัวว่าไฟสั่งเธอบอลได้บอลตอนบอลเสียสั้นไงบ้าเป็นเจ้าบ้าบอลสั้นจีบบอลโอนาสกอร์บองจมจันท่าบ้าแล้วนั่งสั่งยึดกอดตาบัญชีธาโยกกอดเธอบอลตาแบบไปนี่เนี่ยนี่ตะกอเธอบอลตาแบบไปนี่เนี่ยวัดใส่สั่งต้องตัดไปคานาเกาได้ไหมบ้าชุดดอกครัวเมียนบูตาจมจันท่ามีอายุสายจับน้ำเมียนสก๊อตกับนาด้วยไอ้แคทกับปอดกอดเมียนโกนจมนวดใบเนี้ยบ้าเมียนโกนจมนวดใบเนี้ยบ้าไอ้กอดไอ้เมียนบุกกับบอลเทกาเนี่ยครูคนไอ้จุดมวยบ้าเมื่อไรบ้าสายจับน้ำกับพวกนายลือสมเลงมาสำไรบ้าชุดดอกครัวแท้ๆเลยครับเลือกบอกแบบเป็นยังไงบ้านตะโดก็มีตะกบนาได้ใครตะโกนตัวจะเป็นใครตะโกนอ่ะอัดดังให้บอกยกตึ้งดังเรื่องสายที่ดังเรื่องแค่ดูนี้ผมตีดังเรื่องยังมาเปลี่ยนเลยเจ้าของเขาชื่อฮัทมันโอนไทยก่อนบนยกโอนตะกบนาเลยตะปนก้อนที่ฉันตักตาไล่ไปอยู่ตักตัววัดนะครับไล่ไปปนก้อนมาเปล่ามานะตักหนาเปล่าไงแล้วหนาปนถ้าตักมาอย่างปนก้อนเลยโอ้ปนก้อนมาเนาะโอ้ประชดได้ชีปนบังระบอชุดดองครัวบังเชื่อมจัดท้าบังได้ก้อนมีอายุสายสักน้ำก็จะบังบังได้ชีปนก้อนตัวจะไหมบังแล้วปนชุดดองครัวบังมาดาไล่บังบังบังเชื่อมจัดท้าบังบัวเชื่อมจัดท้าบังเชื่อมจัดท้าบาทมีนพจน์ท่ามีอายุสายสับน้ำมีนโกนจุ่มนวดไปเนี่ยโอ้สายสับต้องไม่ได้บ้องท่าร้านน้ำพดต้องจับงานมันบ้องจับส่วนบัตรใครแทนพี่ที่ตู้ตลาดจับแทนที่เจ้ามือข้าวอะไรต้องไม่ได้ใครได้แล้วก็เธอการนะไอ้กระชุนกระมุนไอ้กระชุนบ้างไงบ่าเออกระมุนไอ้จะมาตั้งให้ผมบ่าบ่าแล้วก็ไอ้กระชุนมวยกับไรสมรู้กติบานบอกทอดมานะบอกสมรู้กติบานสมรู้กติบานจมจันท่าสมสมรู้กติบานบ่าสมงานอินเดอร์บัตตาจุ่มเดียร์บางทีก็มีเขาจุดเลื่อนไปเนี่ยบ้าอะไรสาสับบ้าสังเกตาสิบแปดจัดยกแต่ต่ำกอลเธอบนตาแบบปีนี้เนื้อวัดใส่สั้นบ้างบ้างใส่สั้นขันกาวนี่ไงจะกับบ้าบ้าน่าสกอตบ้าบ้องจมจัดท้าไอ้แต่โจรวมบนกอดกับบ้านได้บ้างบนกอดต่ำกอลเลยเธอวัดนี่วัดใส่สั้นโอ้โหจุดอาคารไปบอกก้อนบอกสำคัญไปบอกก้อนหมอสูงเสื้อเยอะสปาร์ตี้บ้าประชดมาบ้าเบียกการไรขูดหน้าสนาจอบ้องบ้าโครงการเงี้ยยมสายเลือกตีมวยมาสายเลยโครงการเงี้ยยมสายเลือกตีปีบ้าดำใบบ้าปลอดดำนั่งดำสายเงียบก็ได้แล้วสายเงียบก็บานมาดองตางเหลือไอ้บ้ามาดองตางเหลือดำใบมาตัวสาซับบ้าโยเธอบอลตาแบบไปนี่ให้ตาแบบพกบอลมาทำปีสายเงียบบ้ามาเจ้าท่าสาซับบองชิมบองบองจันท่าบ่าจมจันท่าบ่าดังโยตำกอลเธอบอลตาแบบไปนี่เลยไอ้บอดหรือไซสั้นบ่าหรือไซสั้นขนมตักในสังกัดตะเก้าคันตะเก้าทีนี้ไปบ่าบอลไซสั้นบ่าขนมตักในคันตะเก้านี่ได้บ่าจะกับบอลโอนาจังเตโจรวมบอลซับก้อนเตโจรวมบอลซับก้อนในบอลไซสั้นบ่าบองจมจันท่ากอดมีอายุสายตับฉน้ำเมียนมุกระบอเพื่อการในกรมหุ่นไอ้กระชุนมวยกระไรอะไรขณะไปนี่ปะปนระบาดชนนกรัวบ้านมาดาวตังเลยกับกองไต่ตระโหยมบ่าเอาซับบ่าเบตีสลายยิงไปเบตีสลายก่อนซอนตบโกนจุ่มนวดไปเนี้ยเอาเลยกับเปรี้ยบ่าให้จุ่มไนท์มารถยนต์ไนท์บอกนั่นคือถ้ามันนั่งรถยนต์มาไอ้พันเพียเต้ทารถไปครูบ้านสมาร์ตเต้บ้าเลยกับกองไต่ลือกับไนท์บ่าตระโหยมบ่าปีประพลจะโจรกลัวประชาชนมาช่วยแซ่ประตอพ่องนำไปโจรวมไรตกดอบองบ่าบองจันทาพ่องมาบองจันทาก่อนมีอายุแซ่สับชนะมีสระกับนางในคายกับโพดมีโคนจุ่มนวดไปเนี้ยมีมกระบอเพื่อการในกรมหุ่นไอ้กระชุนมวยกับไล่ให้กระหน่ำไปดิสั่งเย็ดบานมาดอตังเลยดำไปมองแต่ตัวสาซับจนดอกครัวโยธบอลตาแบบไปนี้ดำกอลและไอ้บอดหรือใส่สังขนมตักใดคันดำกอลที่ทีไปนี้ดำไปเธอบอลตาแบบไปนี้มาตัวจะมาสระกับน้ำบ้องสระกับน้ำก้อนในคายตอนนี้คายคายกับโพดมาบัวจมจันท่าบัดจมจันท่าจนดอกครัวโอ้จังจังมีเจ้ามาบ้างอ่ะจังมีเจ้าตัวตะก้าโอ้บ่าประชดมา
ให้โซมาช่วยแซ่บตอบให้โซมาเชียร์ไซด์ดาซาเชียร์บำรามหรือว่ากรมพลสมบกยังกรมการเงินอันให้ประเด็นดูเพียบเทียบบ่าให้มุ่งในประเทศกับกรมการเงินยังบานสายเลือกตีมวยมาสายแล้วชำระเลือกตีปีนี้บ่าอะไรนั้นขณะเป็นนี่สั่งเงียบระบบจุดดวงครัวบานมาดอตังเลยคือประปุ่นจุดดวงครัวก็โดยจะสั่งเงียบนั่งบานมายุ่มรอยุ่มเอาซับได้จิตที่สลายบนซอลตะโกนจมลวดใบเนี้ยไอ้จุดดวงครัวมีอายุกว่าห้าประหารจิตสายสับชั้นมีบกระบอเถื่อการในกรมหุ่นไอ้กับจุดมวยกับไหลบ่าไอ้มีสก๊อตนาได้ขายกับโพดประแต่ดังสก๊อตเต้จุดบ่าไอ้จำไหนรถจนได้บอกก่อนนั่งจะรถยนต์มาไอ้พันพี่ไอ้เต๋บ่ารถกิ๊กรุ่นปัดสมเอาคุณจะมาตอนนั้นมาที่ร้านบ้างไงบ่าโอ้ยจะไงนั่งถังซับเอาสลับมือเทียบมาประวัติสุดยอดมากรงการเงียบโพสต์ยูมากระทรวงโจรวงมาหล่อมเล็กตกมากรมครูซาในซอฟพ่องปัจจัยนัดส่งเหมือนเต้นบองบองจันท่าบ่ามาบัวจมจันทาบ่าจมจันทาบ่าบัวจมจันทามีอายุ40ปีมีสรกกำนาในคายกำปอดมีโกนจำนวนใบเนี้ยบ่ามีโกนจำนวนใบเนี้ยปัตยาตอนนั้นสรกไอเต้ไปดังในคายกำปอดบ่าให้ก่อนมีพวกบอสเถื่อการในกรุงมณฑลไอกระชวนมวยกันหลายให้ปรักไปนั่งก่อนเธอตำนานจังหวัดเตียบอกก่อนเตยกันหลายเถื่อการปัตยาเหมือนตอนเตยดอกหลายเถื่อการแต่ก็เตยบานรถยนต์ในมือเครื่องบ่าบ่าบกสลับบาบกสลับนาตามาดอยพลอยสามสมัยมาดงบริษัทเพียบปีพระองค์สกัดจอมเจ้าตีปีบาคันโพสันเจเรียกทีวันเนียประกาศใครตีตอบประบายใครกันหน้าบาชนามปีปอนบาไพ่มุ้ยให้คณะเป็นนิสัยเงียบจนดงครัวบานมาดอยตีแต่ต่างขังเลยโดยจีบปนจนดงครัวบากบงแต่เอาซับพระได้จีจีสลายบันซาโตโกนจุ่มนวดใบเนี้ยบาไอ้นั้นสับซับนักเตะบอลตาแบบไปนี่นักไอวอร์ดใส่สังบาวอร์ดใส่สังนี่บานักตะได้ขันเก่านี่ตีบาไอ้เลยกับปองแต่ลือสำเร็จมาสำไรตัวโฮยุ่มปีสักเงียบบ่าจุดดงครัวบองจันท่าบ่าบองจันท่าได้มีอายุประมาณ30-35ปีบ่าแม่ประชาชนอิจิบาเกียบปนระบาดจุดดงครัวนี่ตัวจุดบาเกียบปนระบาดจุดดงครัวบ่าให้กรมการเงินโพสต์ยูบ่าก็ส่งโจรวงมาดับเล็กตกดอกกรมครัวซาในซอฟองบ่าต้นเกี่ยวนาตะโซมันเต้นบาประชาชนอะไรกับกองแต่งสำไรจะโฮยุ่มปีแต่คนระบาดชนองครัวบรรสาวตกโกนใบเนี่ยเอาในกําปรีจังสมปรามพยาจิตซ้ายซาที่มาดอลบองโอนบาประชีวต่างอ้อบาไปได้บางบองโซบางการกาโจรู้บ้างกระรถปัจจาราโต่างอ้อคนี้ให้บางสระวังส้มของบางบอประชีวให้โซบเชื้อไส้โดยซาที่บอมรามระบาดกรุงวอนสบกจังกองการเงยยืนอ้อให้ประดุเพียบเกียเต้สายที่ต่ำนั่งไปประมาณดังบาไอ้โมนี่บันทึกกับกรงการเงินยงบานไซเลือกตีมวยมาซาได้บากาได้ขังเลยนี่อ่ะแล้วกรงการเงินยงไซเลือกตีปีอ่ะเป็นบันดังทางแล้วมีสายเงียดเด้ออ่ะแล้วต้องมีสายเงียดมาดอนตังเลยแบบปนจนดงครัวนั่งกับปงแต่ยุ่มเอาซับบาปได้จิตที่สลายเหมือนซอตุกโกนจุ่มนวลใบเนี่ยเอาในกลมเปลี่ยบาตัวจุ่มบาไอ้ส่งมาแจ้จนดงครัวเมียนชมุทาบองจำจันท่าบาบาบองจำจันท่าเมียนอายุประหะประหะจิตสายสับฉน้ำมีนมกระบอเถื่อการในกรมหุ่นไอ้กับจุนมวยกับไล่บ่าไอ้เลสซาปอดสั่งเยียบบานปฏิเทศดักตามรถยนต์สมุยเตยตะกอลเธอบนตามแบบไปนี่เนื้อไอ้วอดหรือใส่สังลงตะไดคันนังเกาเรียกทีนิ่งไปไอ้ตามแบบพวกบอลแบบทำแบบเจ็บตัวบานปีปุ่นจะโดนครัวปราบรองกลางเย่พอซิวมุ่งในบุตรท่าปรักนิกอดจีมาโตเจ้าปีเตียร์บกอดเธอดำน้ำเตยกับหลายเพื่อการบกอดบ่าปัตย์เหมือนตัวเตยดอกหลายเพื่อการแต่ก็เตยบานรถยนต์เหมือนจำมาเหมือนจำปลาเลยนี่บานบกบดาลสลับบ่ามันซาตุโกใบเนี้ยเอาในกบเรียตัวจุดบ่าไอ้ก้อนเมียนสก๊อตกับน้าในไอ้แคทกับโป้ไอ้น้องตัวจุดบ่าโซมาช่วยแซ่แต่ใบโจรวมไรตกดอกจุดน้องครูห้องตัวจุดบ่าบ่าบ่ากับโป่งไตสมไรตัวโฮยุ่มปีประปนจะจุดน้องครูได้รถยนต์มือเครื่องบานกันไปบกอดบ่าให้มันไทม์อย่างนี้คือมันชุบในหลายการไทม์ได้คือบัดโตดำน้ำรถกิ๊กครูบัดสระมาเทียดมันดังทันจับมาหรือบัดมาเทียดตัวจุดบ่าไอ้กรมการเงินโพสต์ยูก็ส้มโจรวมเลยตกดอกกรมครัวซาในซอฟต์ปัจจัยนัดโซ่เหมือนเต้นตัวจุบ้าบ้าปีประมาณนี้คือขากรจีมาโตเจนปีเตียร์บ้ากรบ้าเตยเทือกาบ้าเตยเทือกาในไอ้กลายกรบ้าปัตย์มันต้อนตัดดอกหลายเทือกาบนตะบานชุบผู้ตระหนักจอบ้าเปะกันดาเพลย์บ้าในตามมาดาเพลย์สามสิบเมตรมาดมบริษัทในเพียบปีน้องตักได้สกัดจอมใจตีปีบ้าคันโปแซนเจเรียกจะทีมไปเป็นบ่าประชาชนคนนี้มาเตะกับกองการเงินยังบานสายเลือกทีมบุญมาสายแล้วกองการเงินลายสายเลือกทีปีนี้ดำไปรถสายเงียบแล้วสายเงียบบอกก้อนบานมาดอที่ตั้งกันเลยบ่ามันจะเทียบบ่าหนึ่งยก
กอดตะเตะกอดเธอบอลตาแบบไปนี่เนื้อมาดมนังบวชหรือใส่สังขนมตักได้ขั้นนังเกาที่ไปนี่แต่ดองจังกับบองโอ้หรือบริษัทเงียดไอ้สกอดกอดไอ้กับโจรมบนสับกอดเนื้อไอ้บวชหรือใส่สังบ่าวบวชหรือใส่สังบ่าน้องตักได้ขั้นนังเกาที่นิ่งไปพระเวสสุมาช่วยเซ่ไปต่อพองบ้านจังสมปนามพญาจิตสายสาที่บ่าดอลบองโอ้ประชิดรถต่างอ้อไปแบบบางบอลน้องสูบการกาโจรมบ่ากระรบจะบ้าจะด่าจอต่างอ้อคนนี้ให้บ้าสระวังส้มกับบางบอลไปจ้าบาประชาชนเชียบาเชียปนระบาดชนนกครัวประเด็นนี้จะรู้แบบบาระบาดปนชนนกครัวปนเชียนับตะโซปนเตนบาในเชียบาบาเชียรู้ระบาดชนนกครัวตัวชนนี้คือนับตะโซควาดปนเตนนี่นี่นี่เชียรู้ปนระบาดชนนกครัวบาบาแล้วนี่ปนระบาดชนนกครัวบานมาดังตังเลยกับปงแต่ตรอโฮยุ่มบาเอาซับบาประเดี๋ยวจิตีสลังบันฟ้าตกต้นจำนวนใบเนี้ยเอาเนยกับเปรียบัดบองปกจิตีสลังบาไปจ้าบาบ่าได้บัดเพียบกะกระไดออกปีปกเต้ตัวช่วยบ่าเคยนะบ่าบ่าเรื่องจนมาโครงการเงียบโพสิวก็สมโจรวมบารมเล็กตกดอกครมกูซาในซอพองปัจเจียนดัตโซมันเต้นยังสมประดามพญาจิซาซาที่บ่าดอบองโอนบ่าปิยวต่างอ้อบ่าเป็นบ่าบอลโซบ่าการกาโจรวมบ่ากระรบจะมาจะด่าโจต้องออกนี้ให้บ้าสระวังส้มกับบากบ่อบ้าบ้ามาตะเกียบสมัดกันหนึ่งเพื่อกำนัดหายโดยด่วนหนึ่งบุกโกซ่าซับครึ่งกูซ่ายกเธอทุกบอลตามปลอบไปนี่บ้าประเทศดิจิบคนระบาดโจดงครัวบ้าก่อนเมียนเกาจุดนวดใบเนี้ยบ้าจำโอนเถาก่อนไม่ใช่ครับก็โกนไปก่อนอย่างไม่จำติดขันจำโอนเถาก่อนมาจุ่มเนี่ยนะมาจุ่มเนี่ยจำเยอะบอลนี่บอลมาจัดงานนะบอลบอลนั่งเป็นบอลของบอลไหนมาแข่งกับกับบันซูนโอ้เธอบอลหนาก่อนทัวร์ท่าจังตัวใหญ่บนแพร่จะโจรูบอลจะบอลกระซังไงเป็นเจ้าหน้าโดยจีบบัดแพร่ได้สกอร์ก่อนไอ้อาจจะโจรูบอลซับก่อนในวอร์ดหรือใส่สั่งบ่าบ้านนี่เชียบคนบ้างคนตะบัดชนดงครัวบ้างบ้องใส่จะบ้องสมสูตรได้เหรอเตี้ยบ้องนั่นเหมือนนมนาได้บ้องยังนึ่งมอนอันนี้กับรองไปปีนึ่งสกัดได้สมสัดได้กันได้บ้องสกัดได้เนี่ยหนึ่งสกัดสนาวเยอะไงนักโบราณใจเขาคันเขาคันกับโบเลยโอ้จังเปรตมันยังกอดชีปีเตี้ยมาปีนักคันกับโบลังแต่เธอการก้อนนั่นเหมือนนมนาต้องไปซ้อนที่ตีโอ้จะนี่ได้เนาะให้หัวดอกกับชีลานทีโอ้ให้แต่เปรตนั่งกอดบานชีลานเนาะโอ้ดัดกอดเนาะอายุก่อนมาสายสับชนะบ้างไหมบ่าวทุกทีแต่บ่าวอายุก่อนมันบ้องสายสับชนะบ้างบ้องจำจับท้าอายุสายสับชนะบ้างไหมประกาศแปดใบแปดใบเดือดพายจะสามบุ๋นได้ตามบุ๋นบ่าโอ้กองทองทองไม่บ้างกองบ้องทองทองมาให้อายุทองไม่ทองไม่โอ้ไอจังโอ้ใบจานไอ้มวยบ่าโอ้กองไหนนะกองก้อนอือดัดเลยบ่าประชดบ่าส้มโจรวมเลยตกบ่าดอกชนดงครัวพองบ่าปัจเจียบ่ารถทดจัดเมนเทนมันซอลตกกองจำนวนใบเนี้ยบ่าให้สมัครเจ้าที่ตังกับรายการแฮตคือทัดตามมาดาวเพลย์สามสมัยในมันต้องมาไรซอนในปีปีก็ต้องตั้งใจสังกัดจอมใจทีปีบัคฮันโปซานเจย์ทินฟิงบ่าแล้วบุคคลวัชชนงครัวบานมาลอยตังเลยกับปงแต่ตระโฮยุ่มบ่าเอาซับได้จิตติสลายบากอดบัดซอนตกโกงกับฟรีบัดบองปกจิตติสลายปัจจุบันเออนัดต้นมายมทรงเราก็ดูเหมือนแตนมาไปเลยเคยกองกอดมาปัจจุบันนัดต้นไอ้ในกองกอดนี่นะโอ้นัดต้นอือมีอะไรนะไม่มาเนี่ยดังไอ้เนี่ยดังที่ซ้อมเนี่ยเอาไปเดียวเอาเกาะได้ดิเอาไปเดียวนะเดี๋ยวเราร้องอันเดียจังใจนี่คือเมย์ยังนัดอ่ะโกงไอ้โกงเยอะป่ะปนังอัดเป็นดังไอ้ที่ซ้อมร้องเราก็ดูละป่ะเป็นดังที่ซ้อมยังไม่เคยจ้างบาประชดที่เจอปปุ่นดอกบอกจนดอกครัวไปเจอหลานดัตโซว่าต้มโจรวมเล็กตกดอกกรมกุศลในซอฟองบาบาปัดหลานดัตโซประมาณยมคืนบาโกนควัดมาดองหลายการหายดึงตู้จะมาชิมมันนั่งเนี่ยชิมมันนั่งเนี่ยเอาหนึ่งมาชิมมันนะเอาหนึ่งฝังน้ำห้าสิบแปดน้ำเดี๋ยวเอาแปดน้ำแล้วโจไหนมาชิมน้ำแถมชิมน้ำโอ
บ่าประชาชนบ่าคือบ่าคนก่อนแต่อายุ5ชั่วโมงมาคนเปิ้ลอายุ5ชั่วโมงไปจ้ะบ่าสมัยญาติมาตุบตักจับตุบตักในสังมันบ้านเนาะบ่าโอ้นี่คนเปิ้ลก่อนแต่อายุ5ชั่วโมงตัวบ่าก็มีคนจํานวน3เนี่ยบองจําบองจันทาบองบ่าบองจันทาก็มีอายุ40ถึง40ชั่วโมงให้ព្រឹកមិញគាត់ឈីម៉ូតូបាទចេញពីផ្ទះរបស់គាត់នៅម្ដុំស្នៅបាទក្នុងទឹកដីខណ្ឌកាបូរៀងពេញទេហើយដើម្បីទៅធ្វើការនៅម្ដុំបៃសនេះបាទម្ដុំបៃសកន្លែងគាត់ធ្វើការនេះគាត់ធ្វើការនៅក្រុមហ៊ុនឯកជនមួយកន្លែងហើយឥឡូវបងប្អូនណាស្គាល់បងចន្ទថាបាទទៅជាមិត្តភក្តិសាច់ញាតិអាចបាទទៅចូលរួមបុណ្យសពគាត់នៅឯវត្តនេះវត្តរិស័យសាញ់ក្នុងទឹកដីខណ្ឌដង្កោរៀងពេញនេះជាប្រពន្ធរបស់ជនរងគ្រោះអីជាកាបូបពេលឥឡូវសមត្ថកិច្ចបានប្រគល់ដូចជាកាបូបបាទដូចជាទូរស័ព្ទអីហ្នឹងជួយជួយបាទទូរស័ព្ទក៏ដូចជាកាបូបលុយរបស់គាត់នេះបាទឥឡូវសមត្ថកិច្ចបានប្រគល់ឲ្យប្រពន្ធជនក្នុងគ្រួហើយបាទដើម្បីបាទបាទនេះជាកាបូបលុយរបស់ជនក្នុងគ្រួហ្នឹងបងប្អូនជនក្នុងគ្រួហ្នឹងបាទឥឡូវខាងសមត្ថកិច្ចបាទជំនាញនគរបាលចរាចរណ៍អង្គការខណ្ឌក៏បាទខណ្ឌពោធិ៍សាត់ជ័យលោកបានប្រគល់កាបូបលុយទៅឲ្យប្រពន្ធជនក្នុងគ្រួហ្នឹងបាទហើយដូចជាទូរស័ព្ទដូចជាកាបូបលុយគាត់ទៅជួយឃើញបាទបាទប្រសុំប្រិយមិត្តទុកជួយមកសូមមកជួយ share បាទដើម្បីចែករំលែកព័ត៌មានម្នាក់មួយដើម្បីចូលរួមរំលែកទុកដល់ក្រុមគ្រួសារនេះសពផងព្រោះបាទពិតជារត់ធត់ចិត្តមែនតើសូមបីខ្ញុំឃើញកូនគាត់មកហ្នឹងបាទតើបតែអាយុ5ឆ្នាំនេះបាទហាក់បីដូចជាអត់ដឹងឪពុកស្លាប់បន្តិចផងព្រោះមើលភ្នែកគាត់លេងឡងអណិតទៅជួយបាទអណិតគាត់មែនតើបាទបាទតើបតែអាយុ5ឆ្នាំកូនបើគាត់អណិតបាទនេះកាបូបលុយគាត់មានដូចជាកុំព្យូទ័រដូចជាមានទូរស័ព្ទដៃបាទនេះកាបូបលុយគាត់បាទបាទកាយមានប័ណ្ណអីនេះមានកុំព្យូទ័រមានកាបូបលុយនេះឯកសារគាត់ខ្ញុំប្រមូលឯកសារគាត់ផ្សេងៗនេះបាទឯកសាររបស់ជនក្នុងគ្រួសារនេះអូទូរស័ព្ទបែកតិចហ្នឹងអូទូរស័ព្ទគាត់ពីរគ្រឿងបាទមានប៉ាសពតមានអីផ្សេងៗដូចម៉េចកាបូបលុយកាបូបអីនេះបាទឥឡូវត្រូវបានសម្បត្តិកិច្ចបាទនគរបាលចរាចរណ៍អ្នកការឋានគរបាលខណ្ឌពោធិ៍សែនជ័យប្រគល់ឲ្យប្រពន្ធជនក្នុងគ្រួសារបាទបងសម្បត្តិហើយអស់ហើយគាត់ណាតនបងតនឯងបងចាំតែនិយាយមកមែនបាទជំនាញตรงมาเจ้าต้องปฏิเสธหายเหมือนกินลายด้วยที่หอท่านเห็นต้องเคยឡានចាប់បានអត់បងអត់ទាន់ដឹងទេបាទមិនទាន់ដឹងថាឡានមកអីទៅចាប់បានឬមិនបានទេដោយសារព្រោះការងារយើងអត់មានប្រភពបច្ចេកពីខាងកម្លាំងសមត្ថកិច្ចបាទថាឡានបុកហើយរត់បាទបុកហើយរត់បាទខ្ញុំអត់ដឹងតែគឺតាំងតែគាត់ជាប្រធានទីផ្សារទៅធ្វើការមេទៅធ្វើការតំណែងនេះគាត់យកចូលទៅគាត់ដឹងឡានតែថាខ្ញុំថាយកឡានទៅបោះសពអំខ្ញុំនៅចិត្តនឹងដែរផ្លូវទី3ហ្នឹងហើយដល់ពេលចឹងគាត់ថាដល់ហើយទីឡានទៅហើយទៅបងទីម៉ូតូដល់ពេលចឹងនៅចាំមកបាទពេលជិតនេះជាសម្រាប់តែជាប្រគល់បច្ចុប្បន្នគ្រោះទៅជិតបាទខ្លួនឯងគាត់គល់ឲ្យតរណាកាន់ទៅប្រព័ន្ធលុយចុងញោមហើយនឹងបងព្រៃទៅបងនៅវត្តអសីស្រាញ់ហ្នឹងហ៎ទីឆាញ់កាដងអើគាត់និយាយទៅឲ្យបងបងបានដែរបាទមានអត់មកវិញបាត់ទៅបាញ់ទៅក្រុមនេះកុំពីរអ្នកទៀតនៅផ្ទះអត់ដឹងអូននៅបាទប្រជាជាប្រគុណរបស់ជនរងគ្រោះបាទប៉ះជាអ្នកតោមែនតើក្នុងការងារផុសញូបាទក៏សូមចូលរួមបាទក្រុមលេខទុកដល់ក្រុមគ្រួសារនេះបាទធំវាបុកនៅដល់ចាំវាបានទេម៉ែអើយមួយ2 3បោចៃគាត់ហើយនៅតែខ្មៅក៏ធ្វើការដែរណាកាតអីបងហើយបាត់ហើយចាមែអរគុណច្រើនមែជំនាញក្រុមធ្វើការធម្មតាចាម៉ូតូនេះប្រហែលជាអាចទៅតាមបានព្រោះមកបានមកបានហើយតែខ្ញុំដឹងថាមេគាត់អត់ដឹងទេខ្ញុំទេអត់ចូលអូខេបងអ្នកជំនាញមកដល់ហើយបងញ៉ាមេចាបាទ
ประชาชนบางครั้งกำลังบานนกบาจราจรในอัตการทานกบาคันผู้สัญจรลูกบาดเจ็บหมอต่างกันเลยตัวจ้าให้โซมันเชี่ยการไหนนั่งยืนมันตั้งทารุจนมาไอพันพีไอเต้บกวนนั่งมามันจำพลาเลยมันจำมาไอเต้บกไฮกอรถกิจรุดบัตรสมาวตัวจ้าบานในเชี่ยบานในเชี่ยคนบัตรชนดงครูบานกบพงไตตรอหูยุ่มบานมาตัวจ้าบานเคยมาต้องเลือกต้องตั้งใจได้ที่อาสาคนบาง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 คสอบกอดยกเตยตับกอดเธอบนตาแบบปีนี้ในวอดใส่สั้นบ่วอดใส่สั้นขนมตักใดคันดังเก่าที่ทิ้งไปจังก็บอกเอานาสกอลก็โดยจิตสั่งเงียบบ่าบัดเพื่อไอ้กอดอาจจะโจรมบนสอบกอดในวอดใส่สั้นบ่าวอดใส่สั้นบ่าบ่าไปเจอบ่าบ้านนี้เชียบ่าสามแดดบ่ากอดเวียนโดยเชียบ่าคอมพิวเตอร์บ่าคอมพิวเตอร์ก็โดยเชียบ่าตูซับป่ะไอ้ลุยกะไอ้มือจมูกบานตะโกลอยสั่งเงียบชนดงครัวป่ะได้เตาจีบกบพ้นบอชนดงครัวตัวเช่นป่ะป่ะป่ะตัวเช่นป่ะแล้วบ่บ่สมัครใกล้บ้านตะโกลป่ะตะโกลลุยจีกับบกลุยป่ะโดยจีสอบแรงมือจมูกได้บอชนดงครัวบานตะโกลสั่งเงียบได้ป่ะตัวเช่นป่ะโอ้ปัจเจียนดัตโซเหมือนเต้เป็นมาไอจำไหนรถจุนได้บอกว่าคือมันตัวคอสเตอร์เทียบบาคือรถคลุมปัดสมาวบาตาไฮจุนบาไอเปลือกไม้เนี่ยก่อนเธอดำน้ำเทียบบอกก่อนในน้องคันกับโบลบาในสกัดสนาบาสนาสกัดสนาเยอะในคันกับโบลบาบาจิงเตียนบอกก่อนน้ำมาทำเธอการน้ำดงไปซ้อไอก่อนน้ำมีนมกระบอกเธอการในกรมหุ่นไอกิจชนมือกับไล่ตัวที่บอกก่อนคือบทเทียบไล่ทิ้งซาบาเทียบไล่ทิ้งซาตัวจุนบาเอาทุกไหลนู้นบางไหลดูไหลไหลคือทุกคอบ้าบ้าบ้าไหลทุกคอบ้าบางอีบ่อยบางทีบ่อยบางทีบ้าโอ้ยนั่งไงเฮ้ยมือสังไอ้หลายจะเป็นมือสังไอ้อะไรมือบ้างไกลๆทางเทียนนึงไอ้มาไอ้พ่อไม่กี่ไลน์ยูเลยแต่บางไลน์ยูเลยแต่กี่ไลน์โอ้สั่งเงียบยูได้นั่งไงแต่เตะโต้งแต่เหมือนโจ้โอ้ไอ้เมียนมันมือไอ้มันมือพ่อเมียคลายอัดบานมือไงแต่ลือกันยิ่งทำบ้านเมื่อพ่อมีลายยิ่งตาลือทำหนักยิ่งมือสั่งยิ่งกอดป่ะป่ะประชดนี่จีมันโตบอชชนงครัวเลยป่ะพ่อกับฮอมีมาคุปปี้ป่ะไอ้ปรกไปนั่งกอดจีมันโตมาเธอการได้ป่ะรอดองก็ตามแบบพ่อมันทำปีแบบปนบอชชนงครัวมาปราบกองกลางยิ่งยิ่งทารอดองกอดจีจีลานได้ป่ะจีลานได้แต่ปรกไปนั่งกอดจีมันโตเมาป่ะจีมันโตจังเมาไปเจอบอกกอดเลยมันโดนมือสังกัดสนาวตักได้คันกระโบดียิ่งปิงดาบไปหมดเทกาในหมดดงมาไผ่ซออย่างนี้ไปบ่าไผ่ซอให้กวนเมียนตูนตีประเทศพนายตีซาในกรงนายกชนมวยกันไล่บ่าไงนั่งตัวชนบ่าบ้านจะส่งประดามยาจีซาซาที่บ้านดอกบองโอนบับชวนต่างอ้อมาเป็นบักบอลนั่งส่งบังการกาโจร่วมบักรถวัตราโจต่างอ้อคนนี้ให้บ้านสระวังส่งกับบักบอลนี่ชื่อมาโต้บอลชนนครัวใช่ไหมนี่มาโต้ชนนครัวนี่คือเปียกหลานเล็กแบบนุ่มปิ้งมวยเอสโอบักเก็ตรถนั่งสายสมวยใช่ไหมนี่บ้านนี่นัดตัวจีบ้านนี่ชื่อปนบอลชนนครัวเป็นอะไรกับปงตายบ้านดัดทุกบ้านดัดทุกดับใบบ้านหาบ้านหายกอดตลับตะเตี้ยวิ่งตัวจีนี่นัดโซ่นี่หลายกว่ากาแค่ตัวนี้บ้านบาร์เป็นที่เรียกของคงใจมาบาร์เป็นที่มาก็ต้องคงใจเอาทุกบาร์ไปให้บาร์โอ้เป็นที่มาของคงนี่มา
ประชาชนก่อนกับพงแต่เอาทุกน้ำใบหายบ้างบ้าเป็นเรื่องว่าชุดน้องครูสำหรับเตี้ยไว้ชุดนึงบ้างมีชุดบ้างบ้าเปรมตุนชุนบ้าขณะเป็นนี่บ้ากรงกลางยี่โพสิวบ้ากระส่งบรรจับการไล่เด็กปนนัยส่งออกก้นส่งจมเรียบดีไอ้ปอร์มีนอัดกรงกลางนี้อัปเดตเดินเว็บไซต์โพสิวเมดีประธานที่บ้าง